细到大都好中意蓝色。我英文名有个泳字，游泳嘅泳，三点水喺度个，所以中意海洋。我觉得蓝色系一种好宁静嘅颜色，同埋好舒服啊，俾咗人一种心灵好宁静嘅嗰个视觉咯。做全黑色嘅品牌都已经有啦。點解唔做一個淨係做藍白色嘅咧？加藍色有咁多層次嘅藍色都可以有好多唔同嘅意義，譬如深藍色可以係好憂鬱，但係你正面啲睇嘅時候都係一種自信嘅顏色、沉神嘅顏色，一種安全感嘅顏色。其實 fashion 不嬲一路都係好 competitive， 真係競爭性好大嘅一個行業。你自己那個意念要好強，我是要做下去，我是真的喜歡這件事。因為很現實的都是有很多人想做他喜歡的事都沒有機會，那我現在有這個機會我就要更加珍惜了。很多消費者是不會在意你的 product 是怎樣生產出來，他只會在意我要付多少錢。是我每季都买衫的啦，那为什么我要给你多那么多钱去买少两件衫呢？